ఇదిగో తండ్రి ఎంతమంది బిడ్డలైతే తండ్రి ఉపవాసం ఉన్నారో మాకు తెలియదు కానీ ప్రభా నాయన ప్రతి ఎవరికీ కూడా ప్రభా నీ కృపణ దయచేయండి నాయన. నీకు వందనాలు స్తోత్రాలు ప్రభా. ఇదిగో నాయన ఉపవాసం ఉన్న అనుభవాలు మాకు దయచేయండి నాయన, నేర్పించండి ప్రభా. నీకు వందనాలు తండ్రి. ఇంకా ఎవరైనా ప్రభా ఉండలేకపోతే తండ్రి నాయన వారిని కూడా నాయన మీరు దర్శించండి దేవా నాయన. దేవా ప్రతి బిడ్డ కూడా ప్రభా నీ సన్నిధిలో తండ్రి నాయన తండ్రి ఉపవాసం ఉండే నాయన కృప దయచేయండి అయ్యా. నీకు వందనాలు స్తోత్రాలు తండ్రి నాయన. ఇదిగో తండ్రి ప్రభా నాయన తండ్రి ప్రభా నాయన ప్రార్థన జీవితాలు మాకు దయచేయండి నాయన తండ్రి. ప్రార్థనా శక్తితో మమ్మల్ని నింపండి ప్రభా. నీకు వందనాలు స్తోత్రాలు దేవా నాయన. ఇదిగో నా తండ్రి ప్రభా నాయన తండ్రి మా మధ్యలో మీరు ఉండి ప్రభా దేవా నాయన తండ్రి నాని ఆత్మ సంచారం జరిగించు దేవా నాయన తండ్రి. దేవా మీరు సహాయం ఇచ్చండి నాయన. నీకు వందనాలు ప్రభా నాయన. ఇదిగో నా తండ్రి ప్రభా అలాగే నా ప్రభా నాయన మాకు ఇచ్చిన ప్రభా ఆత్మ తల్లిదండ్రులు బట్టి నీకు వందనాలు స్తోత్రాలు ప్రభా నాయన. దేవా మరి ఎంతో తండ్రి నాయన ప్రభా నాయన మీ సేవలో తండ్రి నాయన మీ పరిచయలు వాడుకుంటున్నారయ్యా. నీకు వందనాలు అయ్యా. దేవా ఇంకా నాయన అద్భుతంగా మీరు వాడుకోండి ప్రభా తండ్రి నాయన. దేవా సహాయం ఇచ్చేయండి నాయన. నీకు వందనాలు స్తోత్రాలు తండ్రి. ఇదిగో నాయన ప్రభు ఈ ప్రాంతాన్ని మీరు కదిలించు నాయన. నీకు వందనాలు దేవా మీరు రక్షించుకోండి ప్రభా. నీకు స్తోత్రాలు తండ్రి. మీ అద్భుతమైన కార్యాలు నాయన మీ ఆశ్చర్యమైన కార్యాలతో నాయన ప్రతి బిడ్డని మీరు నింపండి తండ్రి నాయన. సహాయం చేయండి ప్రభా. ఇదిగో నాయన నీ యందు ప్రభు నమ్మకము కలిగి మేమందరం కలిసి జీవించడానికి సహాయం చేయమని మీరే మహిమ పొందుకోమని దేవా. ఘనత మహిమ ప్రభావాలు మీరొక్కరే పొందుకోమని యేసు క్రీస్తు నామములో వేడుకుంటున్నాం తండ్రి. ఆమేన్. దేవునికి మహిమ కలుగును గాక. కీర్తనల గ్రంథం 100. అందరూ బైబిల్స్ ఓపెన్ చేయండి. ఉత్తర ప్రచురాలుగా 148వ దావీదు సంకీర్తన చదువుకుందాం. బాబీ వచ్చి అవుతాడు. 148వ దావీదు కీర్తన. అందరూ మీ బైబిల్స్ ఓపెన్ చేయండి. 148. మనందరూ కలిసి దేవుని యొక్క వాక్యాన్ని చదువుదాం. బిగ్గరగా అందరూ చదువుదాం. కీర్తనలు 148వ అధ్యాయం. మేము 1వ వచనం చదువుతాం, మీరు అందరూ కలిసి 2వ వచనం చదవండి. యెహోవాను స్తుతించుడి, ఆకాశవాసులారా యెహోవాను స్తుతించుడి, ఉన్నత స్థలముల నివాసులారా ఆయనను స్తుతించుడి. సూర్య చంద్రులారా ఆయనను స్తుతించుడి, కాంతి గల నక్షత్రములారా మీరందరూ ఆయనను స్తుతించుడి. గట్టిగా, కొంచెం గట్టిగా. యెహోవా ఆజ్ఞేయగా అవి పుట్టెను, అవి యెహోవా నామమును స్తుతించును గాక. భూమి మీదనున్న మకరములారా అగాధ జలములారా యెహోవాను స్తుతించుడి. పర్వతములారా సమస్తమైన గుట్టలారా ఫలవృక్షములారా సమస్తమైన దేవదారు వృక్షములారా భూరాజులారా సమస్త ప్రజలారా భూమి మీదనున్న అధిపతులారా సమస్త న్యాయాధిపతులారా యెహోవాను స్తుతించుడి. సర్వోచ్చ అందరం కలిసి చదువుతాం. ఆయన తన ప్రజలకు ఒక సంఘం హెచ్చించి ఉన్నాడు, అది ఆయన భక్తులందరికీ ఆయన చెంత చేరిన జనుల ఇశ్రాయేలులకు ప్రఖ్యాతి కర్మగా ఉన్నది. యెహోవాను స్తుతించుడి. దేవుని పరిశుద్ధ వాక్యం దీవించుగాక. ప్రార్థన చేద్దాం. చదవబడిన వాక్యాన్ని దేవుడు మన వినికిడిలో ఆశీర్వదించినట్లుగా ఫ్లోరెన్స్ మేడం గారు ప్రార్థన చేస్తారు. అందరూ ప్రార్థనలో ఏకీవించారు. మేడం గారు ప్రార్థన చేస్తారు. పరిశుద్ధంగా ప్రేమ కలుగుతండి నాయన. మీ పరిశుద్ధ పాదాలకు లేని స్థితిలో స్తోత్రం వందనం తండ్రి. నేను ప్రభా ఈ సాయంకాల సమయంలో నాయన మేమందరం ఇక్కడ చేరి మేము
స్తుతించి ఆరాధించే భాగ్యాన్ని మాకు కలుగజేసినందుకే మీకు వేలాది స్థుతులు స్తోత్రం వందనాలు. నాయన గడిచిన కాలం అంతటిలో ప్రభా ఇప్పటి వరకు నాయన మీరు ఎక్కల చోట మమ్మల్ని భద్రపరిచిన సజీవ లెక్కలో ఉంచినందుకే మీకు వేలాది స్థుతులు స్తోత్రం వందనాలు. నాయన అంతైనా గొప్ప దేవుడు నాయన సృష్టికర్త సర్వేశ్వరుడు నాయన మీకే వేలాది స్థుతులు నాయన. ప్రభా నేను నమ్మిన వాళ్ళు ఎప్పటికీ కూడా కించపరిచేటటువంటి దేవుడు కాదు కనుక మీకే వేలాది స్థుతులు స్తోత్రం నాయన. నాయన ప్రభా ఇప్పుడు వచ్చిన ప్రతి ఒక్కరిని నాయన మీ కృపగల హస్తాలకు అప్పగించుకుంటున్నాం తండ్రి. ప్రతి ఒక్కరిని దీవించండి, ఆశీర్వదించండి ప్రభా. ఎవరైతే ప్రభా ఎలాంటి నాయన హృదయ అంతరంగంలో వెలిగిన దేవుడు అయ్యా, హృదయవాంఛలు తీర్చే దేవుడు అయ్యా, మీకు వేలాది స్థితులు స్తోత్రంలో ఉన్నాను తండ్రి. నాయన ప్రతి ఒక్కరి ప్రభా పనుల్లో నాయన సహాయం చేయండి నాయన. ప్రతి ఒక్కరికి నాయన నేను ప్రతి క్షణం ప్రతి నిమిషం ప్రభా మీ యొక్క కృపగల హస్తాన్ని వారిపై ఉంచి దీవించి కరుణించి కాపాడిన ప్రభా నాయన. వారి కుటుంబం పైన మీకు దృష్టి ఉంచండి నా ప్రభా నాయన. ప్రతి ఒక్కరిపైన మీ ప్రేమ సమాధానము మీ కృపను దయచేయమని వేడుకుంటున్నాము తండ్రి. నాయన గొప్ప దేవుడు నాయన. నేను ఈ భయంకరమైన పరిస్థితుల మధ్య మేము జీవిస్తున్నాం నాయన. నాయన ఎల్లవేళలా మమ్మల్ని కాచి కాపాడుతున్న దేవా మీకే వేలాది స్థుతులు నాయన. ప్రభా నాయన ఈ స్థుతి ఆరాధనలో ఉన్న ప్రభా ఆది నుండి అంతం వరకు మీరు మా మధ్య ఉంటారని నమ్ముతున్నాం తండ్రి. సెల్లారంతట్లో ఉన్న ప్రభా మీ పరిశుద్ధాత్మను ప్రమరించండి ప్రభా. మీరే మా మధ్య సంచరించడం కోరుచున్నాం ప్రభా మీకు వేలాది స్తోత్రం నాయన. నాయన వాక్యంలో ఉన్నారు, పాటల్లో ఉన్నారు, మిమ్మల్ని మహిమపరుచుకున్నారు, మీకే వేలాది స్థితులు నాయన. నాయన మీ అమూల్యమైన వాక్యాలను అందించేటువంటి మీ దైవజనానికి ప్రభా దీవించండి, ఆస్వాదించండి ప్రభా నాయన. ఆయన శివచారణ చూపించండి ప్రభా నాయన. ప్రభా గొప్ప వాక్యాన్ని అందించుకుంటున్నా ప్రభా మీరే మాట్లాడండి ప్రభా నాయన. మాట్లాడే దేవుడు అయ్యా మాతో మాట్లాడమని వేడుకుంటున్నాము తండ్రి ప్రభా నాయన. వాక్యాన్ని ప్రభా అందించుకున్న ప్రభా వాక్యాన్ని ప్రతి ఒక్కరు నాయన అర్థం చేసుకునే జ్ఞానాన్ని ప్రతి ఒక్కరికి మనకి వచ్చున్నాము తండ్రి. వాక్యానుసారంగా జీవించే వాక్యాన్ని ప్రతి ఒక్కరికి దయచేయండి ప్రభా మీకే వేలాది స్థితిలో స్తోత్రము వందనము తండ్రి నాయన. ప్రభా ఆశ్చర్యకరుగా ఎన్నో అద్భుతాలు చేసే దేవుడు అయ్యా నాయన. ప్రతి ఒక్కరి జీవితంలో నాయన అన్నీ మంచి చేయమని కోరుచున్నాం తండ్రి. ఆశ్చర్యకార్యాలు అద్భుత కార్యాలు చేసి ప్రభా మిమ్మల్ని ఎప్పుడూ కూడా స్తుతించి ఆరాధించే భాగ్యాన్ని మీ పట్ల ఎక్కువగా నమ్మకం కలిగి ఉండే భాగ్యాన్ని ప్రతి ఒక్కరికి దయచేయమని వేడుకుంటున్నాం తండ్రి. సర్వశక్తి సంపన్నుడమైన దేవ మీకే మహిమ ఘనత ప్రభావం చెల్లించుకుంటూ ఈ ప్రార్థన మీ భాషని చేర్చుకున్నాము మా ప్రభు యేసుక్రీస్తున్నాము నా బ్రతుకులాడి వేడుకుంటున్నాము మా పరమ తండ్రి. ఆమేన్. హల్లెలూయా. మనందరం కలిసి ఒక చిన్న పాట పాడుకుంటూ వర్షిప్లోకి వెళ్దాం. అందరికీ వచ్చిన పాట అన్ని నామముల కన్నా పై నామము. ఈ పాట అందరికీ వచ్చి కనుక అందరూ చప్పట్లు కొడుతూ ప్రభు నామాన్ని కనపరచదా. ఆమేన్. హల్లెలూయా. అన్ని నామముల కన్న పై నామము యేసుని నామము. ఎన్ని తరములకైనా గణపరచదగిన క్రీస్తు నామము. ఎవ్రీబడి ఎన్ని తరములకైనా గణపరచదగిన క్రీస్తు నామము. యేసు నామము జయం జయం సతాను శక్తులు లయం లయము. యేసు నామము లయం లయము. హల్లెలూయా హోసన్నా హల్లెలూయా హల్లెలూయా. సంతోషంతో పాడదాం. హల్లెలూయా హోసన్నా హల్లెలూయా హల్లెలూయా. దేవుడు మన జీవితంలో చేసిన కార్యాలన్నీ తలంచుకొని సంతోషంగా దేవుడిని కనపడతాం.
యేసుని నామము వండర్ఫుల్. యేసుని నామము నిత్య నరకాగ్నిలో నుండి రక్షించును. క్రీస్తు నామము నిత్య నరకాగ్నిలో నుండి క్రీస్తు నామము. పడదాం. యేసు నామము జయం జయము సాతాను శక్తులు లయం లయము. యేసు నామము లయం లయము. హల్లెలూయా హోసన్నా హల్లెలూయా హల్లెలూయా. ప్రైజ్ ది లార్డ్. హల్లెలూయా హోసన్నా హల్లెలూయా. చప్పట్లు కొడుతూ సంతోషంగా అన్ని నామాల కన్నా పైనామం యేసు నామమని కనపడతాం. సాతానుపై అధికారమిచ్చును శక్తి కలిగిన యేసు నామము. సాతానుపై అధికారమిచ్చును శక్తి కలిగిన యేసు నామము. శత్రు సమూహముపై జయమునిచ్చును జయశీలుడైన యేసు నామము. శత్రు సమూహముపై జయమునిచ్చును జయశీలుడైన యేసు. అందరూ లేచి నిలబడదాం. యేసు నామము జయం జయము సాతాను శక్తులు లయం లయము. ఓ అందరూ జయం జయము సాతాను శక్తులు లయం లయము. హల్లెలూయా హోసన్నా హల్లెలూయా హల్లెలూయా. ఓ హల్లెలూయా హోసన్నా హల్లెలూయా హల్లెలూయా. హల్లెలూయా హోసన్నా హల్లెలూయా హల్లెలూయా. అందరూ హల్లెలూయా. అన్ని నామముల కన్నా పైనామము యేసుని నామము. అన్ని తరములకైనా కనపరచదగిన క్రీస్తు నామము. యేసు నామము యేసు నామము జయం జయము సాతాను శక్తులు లయం లయము. యేసు నామము జయం జయము సాతాను శక్తులు లయం లయము. హల్లెలూయా హోసన్నా హల్లెలూయా హల్లెలూయా. హల్లెలూయా హోసన్నా హల్లెలూయా హల్లెలూయా. ఆమేన్. హల్లెలూయా. అలాగే కళ్ళు మూసుకొని కొన్ని నిమిషాలు ఫ్యూ మినిట్స్ లెట్స్ గ్లోరిఫై ద నేమ్ ఆఫ్ ద లార్డ్. మన దేవుడు నామాన్ని కనపడదాం. దేవుడు వాక్యం చెప్తుంది, యాకోబు నేను ఆఖరి గొర్రెలను నీతో చెప్పను, నేను వృషభముల మాంసం తింటాను, 1000 కొండల మీద పశువులని నావే కదా. దేవునికి స్తుతి యాగం చెయ్యు, దేవునికి స్తుతి యాగం చెయ్యము అంటున్నాడు దేవుడు. స్తుతి చేయవాడు నన్ను మహింపరుస్తున్నాడు. హల్లెలూయా. అందరూ 2 చేతులెత్తి దేవా నీ నామం బట్టి నా చేతులెత్తుతాను ప్రభువా. నీ కృప జీవం కంటే ఉత్తమమైనది ప్రభువా. 2 నెలలు కాపాడి 3వ నెలలో దేవుడు ప్రవేశపెట్టి మార్చి మంత్లోనికి దేవుడు మనం ప్రవేశపెట్టినందుకు దేవునికి స్తోత్రం. Everybody open your mouth and praise God. Worship the name. యేసు నామాన్ని కనపడదాం. Let's glorify the name of the Lord. Hallelujah. Yes Lord. Hallelujah. Yes Lord. Oh hallelujah. Hallelujah. అందరూ దేవుని నామాన్ని కనపరచండి. ఓ హల్లెలూయా. ఈ రాత్రి ఆరాధన చేస్తుండగా దేవుడు నేను ప్రభువుని తాకబోతున్నాను. దేవుని హస్తం నీ మీదకి రాబోతుంది. హ్యాండ్ ఆఫ్ ద లార్డ్ ఇస్ గోయింగ్ టు కమ్.
hand of the Lord is going to come. ఆయన హస్తం నీ మీదకి రావడం నువ్వు చూస్తావు. నీ భారం అంతా తేలికైపోతుంది. నీ కన్నీరంతా నాట్యంగా మారిపోతుంది. హల్లెలూయా. మన స్తుతులు పరలోకానికి ఆకాశానికి వెళ్తున్నాయి. నీ స్తుతులు నా స్తుతులు ఆకాశానికి వెళ్తున్నాయి. ప్రభు మన స్తుతుల మీద ఆశీర్వదించి ఉన్నారు ఈ సాయంకాలం. థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ లార్డ్ ఎవ్రీబడి, థ్యాంక్ యూ లార్డ్. ఓ నీ కన్నీరంతా నాట్యంగా మారుతుంది. ప్రైజ్ ది లార్డ్. నిరాశలు నిస్పృహలు ఎగిరిపోతాయి. I see the presence of God. I see the presence of God. దేవుని సన్నిధిని చూస్తున్నాను ఈ సాయంకాలం మన మధ్యలో. I see the presence of the Lord. Thank you Lord, thank you Lord, thank you Lord. Hallelujah. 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 అందరూ Hallelujah. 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 Come on everybody, Lord. Hallelujah. కౌగిటిలో అతుకొను నా చింతల బాపును. కౌగిటిలో అతుకొను నా చింతల బాపును. కన్నతల్లి అందరూ పాడదాం. నన్ను చేర్చున ప్రియుడు కన్నతల్లి చేర్చున. ఎంత ప్రేమ చూపించాడు మన పట్ల. తల్లిదండ్రుల కన్నా, అక్క చెల్లెల అన్నదమ్ముల కన్నా. హల్లెలూయా. అందరికంటే మిన్నగా ప్రేమించాడు ఆయన. హల్లెలూయా. Hallelujah. Hallelujah. Worship the Lord. Hallelujah. Hallelujah. Yes, Lord. Hallelujah. Hallelujah. Everyone. Hallelujah. Hallelujah. Worship you, Lord. Hallelujah. Praise the Lord. Thank you, Lord. Hallelujah. Hallelujah. Yes, Lord. Hallelujah. Isaiah. Hallelujah. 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 Aradhana. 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 అందరూ అలాగే రెండు చేతుల పైకి ఒకసారి మౌనంగా ఆయన సన్నిధిలో దేవుని వాక్యం చెప్తుంది. సియోనులో మౌనముగా ఉండుట దేవునికి స్తుతి చెల్లించుంది. ఇంగ్లీష్ బైబిల్లో ఆయన సన్నిధిలో వేచి ఉండుటే ఆయన్ని స్తుతించుటానికి కూడా రాయబడింది. లెట్ us wait for some time in the presence of the Lord. Just oh hallelujah.
ఎవరు కన్ను తెరిచి చూడకండి. ప్రభు ఉన్నారు మన మధ్యలో. ప్రభు చెప్తున్నాడు, నువ్వు ఎలా వచ్చావో అలా వెళ్ళవు. యు విల్ నెవర్ బి ద సేమ్ అగైన్. ప్రభు చెప్తున్నాడు, నువ్వు మునుపుటి వల్లే ఉండవు. టునైట్ గాడ్ ఈస్ గోయింగ్ టు డూ సంథింగ్. నీ జీవితంలో ఏదో ఒక కార్యాన్ని ప్రభు ఈ రాత్రి చేయబోతున్నాడు. రిసీవ్ ఇట్. సమ్ బ్రేక్ త్రూ ఈస్ గోయింగ్ టు కమ్. సమ్ బ్రేక్ త్రూ ఈస్ గోయింగ్ టు కమ్ ఇన్ యువర్ లైఫ్. ఓ, నేను చూస్తున్నాను, డోర్స్ అన్ని ఓపెన్ అవుతున్నాయి, అన్లాక్ అవుతున్నాయి. థ్యాంక్ యూ జీసస్. ఇన్ని సంవత్సరాలు లాక్ అయిపోయిన డోర్స్ అన్ని అన్లాక్ అయిపోతున్నాయి యేసు నామములో. ఫ్రమ్ టుమారో ఆన్వర్డ్స్ నీ ఎదుట ద్వారాలన్నీ తెరవబడతాయి. యూ విల్ సీ ఓపెన్ డోర్స్ బిఫోర్ యూ. నీ ముందు తెరవబడిన తలుపులను చూస్తావు యేసు నామములో. హల్లెలూయా. ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్. గ్లోరిఫై. చప్పటి కొట్టు ప్రభు కనపరచండి. ప్రైజ్ యువర్ నేమ్. క్లాప్ యువర్ హ్యాండ్స్ అండ్ ప్రైజ్ లార్డ్. గట్టిగా హల్లెలూయా. దయగల దేవ, మహోన్నతుడు తండ్రి, ఈ రాత్రి మమ్మల్ని అందరిని ఇలా సమకూర్చినందుకు వందనాలు. మిమ్మల్ని స్తుతించే ధన్యత మాకు ఇచ్చావు తండ్రి. చాలా మందికి ధన్యత లేదు. చాలా మంది లేరు ఈ భూమి మీద. సజీవులే కదా నేను స్తుతిస్తారు. ఈ దినం నేను సజీవుడినై, మేము సజీవులమై మిమ్మల్ని స్తుతిస్తున్నాం. నీ బిడ్డలు పరిశుద్ధులు, మీ రక్తంతో కడగబడిన వారు వచ్చారు నాయన. ఇంకా చాలా మంది రావాలి. వారందరినీ తీసుకుంటాడు, అందరితో మాట్లాడాడు, ఆటంకాలన్నీ తొలగించాడు. చివరి వరకు ఉండి మీ నామాన్ని కనిపించుకోమని మహిమ ఘనత ప్రభావం మీకు ఆరోపిస్తూ నిష్ప్రయోజన దాసుడిని బలపరిచిన నోటును తెరిచి మీ మాటలు పలుకున్నట్లుగా కృపనిమని యేసయ్య శ్రేష్ఠమైన నామములో ఈ ప్రార్థన స్తుతి ఆరాధన అడుగుచూ వేడుకుంటున్నాము తండ్రి. ఆమేన్. అందరూ కూర్చోండి. అందరూ బాగున్నారా? బాగుంటే అందరూ హల్లెలూయా నవ్వుతూ హల్లెలూయా. ప్రైజ్ ది లార్డ్. ప్రియులారా, ఇలా మిమ్మల్ని చూడడానికి ప్రభు ఇచ్చిన ధన్యతను బట్టి దేవుని స్తుతిస్తున్నాను. మరి మార్చి ఫస్ట్ వీక్లోకి దేవుడు మనల్ని నడిపించాడు. సమ్మర్ ఎంటర్ అవుతుంది. మరి గత 2 దినాలు మనల్ని కాపాడిన దేవుడు, 2 నెలలు దేవుడు మనల్ని కాపాడి క్షేమంగా ఉంచారు. దాన్ని బట్టి మనం దేవుని స్తుతించి బద్దులమై ఉన్నాం. Let's all together worship the name of the Lord. Hallelujah. దేవుని యొక్క వాక్యాన్ని జ్ఞాపకం చేసుకుందాం. దేవుని యొక్క వాక్యాన్ని ఇది వరల్డ్ అంతా వెళ్తుంది. ఫేస్బుక్ లైవ్ ద్వారా వాక్యం అది సెటప్ చేస్తున్నారు. ఓకే, దేవుని యొక్క వాక్యాన్ని జ్ఞాపకం చేసుకుందాం. యోహాను సువార్త 7వ అధ్యాయం. మీ బైబిల్స్ ఓపెన్ చేయండి. యోహాను సువార్త 7వ అధ్యాయము 53వ వచనం, 8వ అధ్యాయం 1వ వచనం. యోహాను సువార్త 7వ అధ్యాయం 53వ వచనం, 8వ అధ్యాయం 1వ వచనం చదువుదాం. 52 కదా, 53. అంతటా ఎవరి ఇంటికి వారు వెళ్ళిరి, యేసు ఒలీవల కొండకు వెళ్ళెను. చాలు, దేవునికి స్తోత్రం. అంతటా ఎవరింటికి వారు వెళ్ళిరి. యేసు ప్రభు అయితే ఎక్కడికి వెళ్ళారంట? ఒలీవ్, ద మౌంట్ ఆలివ్, ఒలీవ కొండకు యేసు ప్రభు వారు వెళ్ళారు. ప్రియులారా, ఎందుకు యేసుప్రభు వారు ఒలీవ కొండకు వెళ్ళారంటే టు ప్రే, ప్రార్థన చేయడానికి. ఎవరింటికి వెళ్ళిపోయాడు, ఎవడు బాధపడుతున్నాడు, ఎవడ గోల వాడిది అంటారు చూసారా, అలాగా ఎవడు బాధపడుతుంది. యేసుప్రభు మాత్రం ఒలీవ కొండకి వెళ్ళారు. చాలాసార్లు మనం కూడా ఫ్రెండ్స్, బంధువులు, అన్ని రకరకాల మనుషులు మన మధ్యలో ఉంటారు. చుట్టాలు వస్తే ప్రార్థన చేయడం మానేస్తాం కొంతమంది కదా.
చుట్టాలు వస్తే ఇంకా వాక్యం ఉండదు, చుట్టాలు పోయే వరకు మళ్ళీ వాక్యం ఉండదు. అవునా? అలా ఉండకూడదు. మనం ఎవడు గోరవాడితే మనం మాత్రం ఒలివ కొండకి ఎక్కాలి. దేవునికి స్తోత్రం. ప్రియులరా, నేను ఈ రాత్రి ఒలివ కొండ లేకపోతే ఒలివ చెట్టు లేకపోతే ఒలివ కొమ్మ వీటి గురించి కొన్ని మాటలు మీకు నేను జ్ఞాపకం చేయాలని ఆశపడుతున్నాను. ఇజ్రాయేల్ దేశం యొక్క నేషనల్ ట్రీ ఏంటంటే ఆలివ్ ట్రీ, అండ్ ఆల్సో నేషనల్ ఎంబ్లమ్ కూడా ఒలివ కొమ్మలు. దేవుడు తన బిడ్డలైన వారిని ఒలివ చెట్లతో పోలుస్తున్నాడు, ఒలివ ఫలములతో పోలుస్తున్నాడు, ఒలివ కొమ్మతో దేవుడు పోలుస్తున్నాడు. హల్లెలూయా. అందుకే దేవుని వాక్యంలో మనం చూస్తే నీ భోజన బల్ల చుట్టూ నీ పిల్లలు మొక్కలు అంటారు. ఆ కీర్తన గ్రంథం 50 మనందరితో 52వ అధ్యాయం 8వ వచనంలో ఒక మాట రాయబడింది. దావీదు అంటాడు కదా, 52 చదువునా 8 నేనైతే 8 నేనైతే దేవుని మందిరంలో మీ సంగతి నాకు తెలియదు కానీ నేనైతే ఎలాగున్నాను దేవుని మందిరంలో పచ్చని ఒలివ చెట్టు వల్లే ఉంది. ఎండిపోయిన క్రిస్మస్ చెట్లు లేదు నేను. దేవునికి స్తోత్రం. చాలా మంది ఎండిపోయిన క్రిస్మస్ చెట్లు లాగా ఆత్మీయ జీవితాలు కాదు, పచ్చని ఒలివ చెట్టు వల్లే దేవుని మందిరంలో ఉన్నాం. ప్రియులరా, నేను ఒలివ చెట్టు యొక్క స్పెషాలిటీ ఒక 3-4 మీకు ఈ రాత్రి చెప్పి ప్రార్థనలకు మిమ్మల్ని నడిపిస్తాను. చక్కగా వాక్యాన్ని వింటాను అని ఎవరందరూ హల్లెలూయా. నిద్రపోతూ వింటారు హల్లెలూయా. నిద్రపోతుంటారా? చక్కగా వినండి హల్లెలూయా. మొట్టమొదటిగా ఆలివ్ ట్రీ లేకపోతే ఆలివ్ చెట్టు ఎక్కడ ఉంటుందంటే దేవుని మందిరంలోనికి వచ్చింది. దేవుడు అంటాడు మోషేతో, నువ్వు ఓలేవు కర్రతోని నిబంధన మందసాన్ని చేయమంటాడు దేవుడు ఆలివ్ ట్రీతో. ఇక్కడ దావీదు అంటున్నాడు, నేను దేవుని మందిరంలో పచ్చని ఒలివ చెట్టు వలె ఉన్నాను. దేవుని మందిరంలో వాడబడే చాలా వెరీ వెరీ ఇంపార్టెంట్ ఐటమ్స్ అన్ని ఒలివ కర్రతో దేవుడు చేయమన్నాడు, కొన్ని తుమ్మకర్రతో చేయమన్నాడు, మరి విశేషముగా కొన్ని ఒలివ మరి కర్రతో దేవుడు చేయమన్నాడు. ఈ ఒలివ చెట్టు దేవుని మందిరంలో ఉన్నది. బయట ఉందా? దేవుని మందిరంలో ఉందా? మనం కూడా ఎక్కడ ఉండాలా? మన క్యారఫ్ అడ్రస్ ఎక్కడ? ఏమై ఉండాలి మన క్యారఫ్ అడ్రస్? దేవుని మందిరం. చూడండి 84వ కీర్తనలో భక్తుడు దావీదు అంటాడు కదా, 3వ వచనం 84:3. త్వరగా తీయండి, చదవండి, మిగతా వారు వినండి. నీ బలిపీఠం దగ్గరే పిచ్చుకలకు నివాసం దొరికింది. అంటే పిచ్చుకలాటలో మనం కదా, పిచ్చుకలాటలో పెద్ద బలవంతులు మనం. పిచ్చుకలాట అంతలో కనబడి అంతలో మాయమైపోయి వాళ్ళు పిచ్చుకలాటలో మనకి ఎక్కడ నివాసం ఎక్కడ దొరికింది? మాట్లాడలేదు. బలిపీఠం దగ్గర నీ స్థలంలో నీ సన్నిధిలో నాకు చోటిచ్చావు. పిల్లరా, దేవుని మందిరాన్ని మనం ప్రేమించాలి, దేవుని మందిరంలో మనం నివసించాలి. ఇంకా కింద చదవండి, అదే అధ్యాయం కింద అదే 4వ వచనం, నీ మందిరమునందు నివసించేవారు ధన్యులు. ఆమేన్ హల్లెలూయా. 10వ వచనం, నీ ఆవరణలు అంటే దేవుని సన్నిధిలో ఒక రోజు గడుపుట 1000 దినాల కంటే శ్రేష్టం అంటే. ఇంకా కింద కాదు, భక్తిహీనుల గుడారంలో నివసించుట కంటే నాకిష్టం అంటున్నాడు దావీదు. నాకిష్టం ఎక్కడ? మందిరపు ద్వారం వద్ద వండుట నాకు ఇష్టము. ప్రియులారా, ఒలివ చెట్టు బయటను లేదు, దేవుని మందిరంలోనికి వచ్చింది. అంటే హల్లెలూయా. మందిరంలోకి వస్తే ఏం జరుగుతుంది చూడండి. 92వ కీర్తన మీ బైబిల్ ఓపెన్ చేయండి. 92 త్వరగా మీ బైబిల్ అందరూ ఓపెన్ చేసి తీగిందో చూడండి. 92వ కీర్తన 13వ వచనం. యెహోవా మందిరంలో నాటబడిన వారే. మందిరంలో ఎవరైతే నాటబడతారో వారు బయటనే ఏమవుతారు? వర్ధిల్లుతారు. దే విల్ ప్రాస్పర్. మందిరంలో అప్పుడప్పుడు వచ్చి వెళ్ళిపోయే వారం కాదు, కానీ మందిరంలో నాటబడే వారిగా ఉండాలి. We should be planted in the temple of the Lord. అది అలా ఉంచి
అదే కీర్తన గ్రంథము 122వ అధ్యాయంలోకి రండి. మొదటి వచ్చిన చదవండి. 122:1. యెహోవా మందిరమునకు వెళ్ళుదమని ఎవరో అన్నారంట, మందిరానికి వెళ్దాం అన్నారంట. అనేసరికి బాధపడ్డా సంతోషించాడా? కొంతమంది ఆదివారం వచ్చిందంటే అప్పుడే వచ్చింది ఆదివారం, నిన్నగే వెళ్ళింది. ఆదివారం వస్తే కొంతమందికి ఒక రకమైన ఎలర్జీ లాగా మందిరంకి వెళ్ళాలేమో. నో, డోంట్ థింక్ లైక్ దాట్, డోంట్ ఫీల్ లైక్ దాట్. మందిరమునకు వెళ్ళుదామని జనులు నాతో అన్నప్పుడు నేను సంతోషించాను. ఐఎమ్ గ్లాడ్ టు గో టు ద ప్రెసెన్స్ ఆఫ్ గాడ్. ఎప్పుడు ఆదివారం వస్తుందా? ఎప్పుడు ప్రభు దినం వస్తుందా? ఎప్పుడు విశ్రాంతి దినం వస్తుందా? మనకి విశ్రాంతి దినం ఆదివారం, యూదులకి విశ్రాంతి దినం శనివారం, మనకి ఆదివారం. ఆదివారం ప్రభు దినం అంటారు, పునరుద్ధాన దినం అంటారు. ప్రభు దినం ఏ దినం అంటే ఆ దినం ఎవరిది? ఆదివారం ఎవరిది? ఏసేదా మందా? కొంతమంది ఏం చేస్తారంటే ఆదివారం వచ్చిందంటే చాలు ఫుల్ దున్నేస్తారు. దునియా ఇంక ఉదయం వెళ్ళిపోయి మళ్ళీ రాత్రి 1 గంట వరకు అడ్రస్ ఉండదు. ఎక్కడికి వెళ్ళామంటే ఆర్కే బీచ్, ఇంకెక్కడికి వెళ్ళామంటే ఇంకొక దగ్గరికి. ఏమండి ఆర్కే బీచ్ దాటితే ఇంకోటి ఏదో ఉంది, ఏది బుస్కొండ, బుస్కొండ. ఇంకా ఉదయం పోయి ఇంకా రాత్రి ఎప్పుడో, ఎందుకంటే ఆదివారం ఈద్ అనుకుంటున్నారు. నేను చెప్తున్నాను దేవుని సేవకుడిగా, ఆదివారం ప్రభుత్వం నీది కాదు, ఎవరిదే? దేవునిది, యేసయ్యదే. గత వారం ఎప్పుడో మనం చూసాం కదా, దేవునికి కైసరివి. ఈ ఆదివారం కూడా ఎవరిది? ఆ రోజు ఈ పాయింట్ మర్చిపోయాము. ఆదివారం ఎవరిది? దేవుడిది. యేసుప్రభుకు మనం ఇవ్వాలి. ఆ రోజు మనం ప్రభుని కనపరచాలి. చూడండి నిర్గమకాండంలో రండి ఒకసారి. నిర్గమకాండం అందరూ ఓపెన్ చేసి చూడండి. 20వ అధ్యాయం 8వ వచనం. నిర్గమకాండం 20వ అధ్యాయం 8వ వచనం. విశ్రాంతి దినమును పరిశుద్ధముగా ఆచరించుటకు జ్ఞాపకం ఉంచుకో. 6 దినాలు నువ్వు కష్టపడి నీ పని అంతా చేసుకోవాలి. 7వ దినం అంటే ఆదివారం మనకి విశ్రాంతి దినం. ఒక స్లోగా చదువు, కంగారు పడకనన్నా. ఆ రోజు నువ్వైనా, నీ కొడుకైనా, నీ కూతురైనా, నీ ఇంట్లో పనిచేసేవాడైనా, నీ పశువు అయినా, పరదేశ్ అయినా, ఏ పని విశ్రాంతి దినం ఆదివారం పడి ఏం చేయకూడదు. మరి ఏం చేయాలా? 11వ వచనం చదువు. 11వ వచనం. యెహోవా అంట విశ్రాంతి దినాన్ని ఆశీర్వదించి ఏం చేసాడంట? పరిశుద్ధపరిచాడు. కనుక నువ్వు పరిశుద్ధంగా ఆచరించుటకు జ్ఞాపకం ఉంచుకో. ఆదివారం విశ్రాంతి దినం మనకి. శనివారం ఏంటంటే సిద్ధపరచు దినం, ప్రిపరేషన్ డే. హల్లెలూయా. శనివారం అంతా చక్కగా సిద్ధపడాలి మనమంతా. ఆదివారం ప్రభుని ఆరాధించాలి. అలా నువ్వు చేస్తే దేవుడిని దీవిస్తాడు. విశ్రాంతి దినాన్ని పరిశుద్ధంగా ఆచరిస్తే దేవుడు ఎలా దీవిస్తాడు? ఒకసారి యెషయా గ్రంథం 58లోకి రండి. యెషయా గ్రంథం 58 అందరూ ఓపెన్ చేయండి. ఆదివారాన్ని నువ్వు ఆచరిస్తే, పరిశుద్ధంగా ఆచరిస్తే దేవుడిని ఎలా దీవిస్తాడో అక్కడ రాయబడింది. 58:13 చదువు. 13-14 వచనాలు. నా విశ్రాంతి దినమున నువ్వు వ్యాపారం చేయకుండా చదువునా? ఆమేనా? మనోహరమైనదనియు, అది దేవునికి ప్రతిష్ఠిత దినమనియు ఘనమైనదనియు అనుకుని ఇందాకనేమో పరిశుద్ధంగా ఆచరించాలంట. ఇప్పుడు ఎలా ఆచరించబడుతున్నాడు? ఘనముగా. యూ హ్యావ్ టు హానర్, యూ హ్యావ్ టు సెలబ్రేట్ సండే. ఓకే, ఘనముగా ఆచరించిన ఆదివారం మనకి ఇష్టమైన పనులు చేయకుండా, వ్యాపారం చేయకుండా, లోకవార్తలు కూడా చెప్పుకోకుండా ఉంటే, నేను అలా ఉంటే, విశ్రాంతిని కనపరిస్తే దేవుడు ఏం చేస్తాడు? ఇప్పుడు చూడండి. నీవు యెహోవా యందు ఆనందించదువు, దేశం యొక్క ఉన్నత స్థలముల మీద నిన్ను ఎక్కించదను, నీ తండ్రి అయిన యాకోబు స్వాస్థ్యాన్ని నీకు ఇస్తాను.
యెహోవా సెలవిచ్చిన వాక్కు, దేశము యొక్క ఉన్నత స్థలముల మీదకి నేను ఎక్కిస్తాను. హల్లెలూయా. పిల్లల ప్రభు దినం ఆదివారం ఆరాధనకు నువ్వు రావాలి. ఎట్ ఎనీ క్యాస్ట్. మీకు తెలుసా కొన్ని డెనామినేషన్స్, నేను పేరు చెప్పను కానీ ఆ రోజు ఎగ్జామ్ పడిన రాయరంట. తెలుసా మీకు? కొన్ని డెనామినేషన్స్ ఉన్నాయి. ఆ రోజు ఎగ్జామ్ పడిన రాయరంట, జాబ్కి ఇంటర్వ్యూ పడినా వెళ్ళరంట. ఎందుకంటే వారు ఆ దినాన్ని ఆచరిస్తారు, ఘనంగా ఆచరిస్తారు. ఈరోజు ఒలీవ చెట్టు ఎక్కడ ఉండాలంటే దేవుని మందిరంలో ఉండాలి. ఆదివారం అయిందంటే చాలు. ఎప్పుడు సాయంకాలం అవుతుందా, ఎప్పుడు సూర్యాస్తమయం అవుతుందా, ఎప్పుడు స్మైల్స్ ఎన్క్లేవ్కి నేను వెళ్ళాలా, ఎప్పుడు నా ప్రజలతో కలిసి దేవుని ఆరాధించాలా, ఎప్పుడు నా ప్రభు సన్నిధి నేను కనబడాలని ఆతృతగా పరుగున మనం అందరం వచ్చుదుము గాక. ఈ 58వ అధ్యాయం చివరి 2 వచనాల్లో ఆశీర్వాదాలు మనం అనుభవించుదుము గాక. హల్లెలూయా. ఒలీవ చెట్టు ఎక్కడ ఉందంటే దేవుని మందిరంలో ఉంది. రెండవది, ఈ ఒలీవ చెట్టు యొక్క విశిష్టత గురించి మీకు చెప్తాను. ఈ ఒలీవ చెట్టు, ఒలీవ ఆ కొమ్మలు దేనికి సాదృశ్యంగా ఉందంటే నెమ్మదికి సాదృశ్యంగా ఉన్నాయి. నెమ్మది ఏంటంట? నెమ్మది. చూడండి, మీ అందరికి బాగా తెలుసు నోవహు గురించి మీ అందరికి తెలుసు కదా. నోవహు అంటే ఎవరు? నోవహే. దేవుని స్తోత్రం చెప్పండి. నోవహు అంటే అర్థం ఏంటండి? చెప్పండి. నెమ్మది. నోవహు అంటే నెమ్మది. ఈ నోవహు గారు, నోవహు అనేసరికి మనకి ఏం జ్ఞాపకం వస్తుంది? వాడ. నోవహుని దేవుడు వాడ కట్టుకున్నాడు. వాడ కట్టాడు. తన భార్య, 3 కొడుకులు, 3 కోడళ్ళు అందరూ వచ్చారు వాడలోకి. జతలుగా జంతువులన్నీ వచ్చాయి. అందరు జాతికి ఎట్టారా? దేవుడు అన్నాడు, అందరికీ సువార్తను ప్రకటించి అందరికి రమ్మని చెప్పు. ప్రకటించడానికి ఎవరో రాలా, నోరున్న మనుషులు రాలేదు కానీ నోరు లేని జంతువులు వచ్చాయి లోపలికి. గట్టి హల్లెలూయా. పిల్లరా లోపలికి వచ్చాయి. ఒకరోజు దేవుడు అన్నాడు, ఇక చాలు టైం అయిపోయింది అని చెప్పి డోర్ దేవుడే క్లోజ్ చేశాడు. క్లోజ్ చేసి 40 పగళ్ళు 40 రాత్రులు భయంకరమైన వర్షం పడింది. భూమి అగాధ ఓటలు తెరవబడ్డాయి. భూమి నుంచి ఆకాశపు దుమ్ములు తెరవబడ్డాయి. వర్షం హోరు భయంకరమైన వర్షం పడింది. 40 పగళ్ళు 40 రాత్రులు వర్షం పడేసరికి అన్ని మునిపోయి, కొండలు, చెట్లు, పర్వతాలు అన్ని మునిపోయి, వాటర్ తిరుగుతుంది. ఈ భూమి మీద ఉన్న జీవరాశులు అన్ని చనిపోయాయి. ఆ 40 పగలు 40 రాత్రులు అయిపోయిన తర్వాత వర్షం తగ్గిపోయింది. వర్షం తగ్గిపోయిన తర్వాత దేవుడి వాడిని అలా భద్రంగా తీసుకెళ్ళి ఎక్కడ పెట్టాడు తెలుసా? అరారత్ పర్వతం మీద, టర్కీకి 150 కిలోమీటర్స్ నార్త్ లో ఉన్న ఆ అరారత్ ఆల్ఫ్ పర్వతాల మీద దేవుడు ఎప్పుడు వెళ్ళలేని స్థలంలో అలా దాన్ని పెట్టాడు. ఈరోజు కూడా ఉంది. ప్రతి ఒక్కరు పైనుండి ఫ్లైట్స్ లో, హెలికాప్టర్ నుంచి ఫోటోలు తీసుకోవడం తప్ప లోపలికి వెళ్ళేవాడు ఎవడో లేడు. చుట్టూ క్రూర మృగాలు పెట్టాడు దేవుడు. భయంకరమైన విష సర్పాలను పెట్టాడు. ఎవరు లోపలికి పాడు చేయకూడదు. ఎందుకంటే మనవాళ్ళు వెళ్తే ప్రతి ఒక్కడు ఒక్కొక్క చెక్కమొక్క పట్టుకొచ్చేస్తాడు, పాడైపోద్దని దేవుడు దాన్ని అలా భద్రపరిచాడు. సరే, ఇప్పుడు నేను ఎందుకు చెప్తున్నానంటే, అక్కడ ఆగిపోయిన తర్వాత కొన్ని దినాలు నోవహు ఆగిన తర్వాత భూమి ఆరిందో లేదో అని చెప్పి ఫస్ట్ దేన్ని పంపించాడు? కాకిని పంపించాడు. కాకి తిరిగి రాలేదంట. కాకి బుద్ధది ఏమంటే కలేబరాల మీద, ఇంకేంటిదే ఆటి మీద వాలుకుంటూ బరే దొరికిందని నాకు చాలా కాలం అని చెప్పి నోవహు వాళ్ళు ఆ గడ్డిన ఇక చిన్న గింజలు పెట్టాడు. కానీ ఇక్కడ ఏం దొరుకుతుంది? బ్రహ్మాండం ఉందా అనుకుని అక్కడ నోవహుతో రోజు ఉదయం సాయంకాలం కుటుంబాలతో ప్రార్థన, వాక్యం, ఉపవాసం తినేస్తున్నాడు. ఇక్కడ హ్యాపీగా ఎంజాయ్ చేయొచ్చు, ఫుల్ ఎంజాయ్మెంట్ మర్చిపోయింది. తను పంపించిన యజమానుడి యొక్క మిషన్ మర్చిపోయింది. తర్వాత పౌరుని పంపించాడు. పౌరు వెళ్ళి త్రుంచబడిన ఒలీవ కొమ్మను తీసుకొచ్చి, ఒలీవ కొమ్మ చెప్పండి ఏం తీసుకొచ్చింది? అది చూడగానే నోవహు మనసంతా ఏమైంది? నెమ్మదితో నిండిపోయింది. హల్లెలూయా. సమాధానంతో నిండిపోయింది. అమ్మా దేవుని స్తోత్రం అనుకుని డోర్ ఓపెన్ చేసుకుని కిందకు వచ్చారు. ఇక్కడ ఈ ఒలీవ కొమ్మ సమాధానాన్ని, నెమ్మదిని, సంతోషాన్ని కలుగజేసింది నోవహుకు. హల్లెలూయా. ఈరోజు మనం కూడా చాలా మందికి, మన చుట్టూ ఉన్న వారికి ఏం కలుగజేయాలి? నెమ్మదిని కలుగజేయాలి, సమాధానం కలుగజేయాలి. కంటిలో నలుసులాగా మనం ఉండకూడదు. కంట్లో నలుసు, ఆ చెప్పులో ఉంది సామెత తెలుసండి, చెప్పులో రాయన
ఏదో చెప్తారు. మనం అనేకులకు అభ్యంతరకరంగా ఉండకూడదు, అనేకులకు దీవెనకరంగా మనం ఉండాలి. ఆమె దేవుని వాక్యం చెప్తుంది, సమాధాన పరచువారు ధన్యులు, వారు దేవుని కుమారులు అనబడతారు. సాత్వికులు ధన్యులు, వారు భూమిని. ఈ మాట పట్టుకొని మన మహాత్మా గాంధీ గారు సాత్వికంగా స్వతంత్రించుకున్నాడు భారతదేశాన్ని. గట్టి హల్లెలూయా. సాత్వికులు ధన్యులు, వారు అన్ని స్వతంత్రించుకుంటారు. ఈ రోజు ఈ మాట చూసుకోండి. ఎవరైనా నేను ఏదైనా అన్నా సరే, నువ్వు సాత్వికంగా ఉన్నావు అనుకో, నువ్వు మాట్లాడకుండా న్యాయమో అన్యాయం పక్కనట్టు నువ్వు మౌనంగా ఉంటే దేవుడు నీ పక్షం యుద్ధం చేసి నువ్వు దాన్ని స్వతంత్రించుకున్నట్లు చేస్తాడు. హల్లెలూయా. నువ్వు కేకలేసి బుర్ర కిందకి కాలు మీద ఎక్కితే ఏం రాదు. మౌనంగా ఉన్నప్పుడు దేవుడు నేను దీవిస్తాడు. పిల్లలు, ఇక్కడ మొదటిగా ఒలీవ చెట్టు మందిరంలో ఉంది. ఇక్కడ ఒలీవ చెట్టు పిల్లల నెమ్మదిని, సమాధానాన్ని, సంతోషాన్ని. ఇక్కడ మీకు ఇంకో విషయం చెప్తాను. గట్టి హల్లెలూయా. రెండో ప్రపంచ యుద్ధం అయిపోయిన తర్వాత ప్రపంచంలో ఉన్న దేశాలన్నీ కలిపి పిల్లల అమెరికాలో ఒక దగ్గర కూర్చుని వారు ఒక ఆర్గనైజేషన్ మరి ఒకటి తయారు చేశారు. దాని పేరు ఏం పేరు తెలుసా? యుఎన్ఓ. ఏం పేరు? 1945 అక్టోబర్ 15 యుఎన్ఓ అంటే యునైటెడ్ నేషన్స్ ఆర్గనైజేషన్. దేశాలన్నీ కలిపి ఒక ఒప్పందం మీద సంతకాలు పెట్టుకుని, ఇక్కడ మేము న్యూక్లియర్ బాంబులు వాడడం, యుద్ధాలు చేయడం, ఆక్రమించడం, అంతా కలిసి ఉందో బతుకుతాం. సుమారు 6 కోట్ల మంది ఎంతమంది చనిపోయారు రెండవ ప్రపంచ యుద్ధంలో. వై షుడ్ వి డై? కలిసి ఉందని చెప్పి అందులో సంతకాలు పెట్టారు. దాని పేరు యుఎన్ఓ కదా. ఈ యుఎన్ఓ ఆ సింబల్ మీద 2 కలర్లు ఉంటాయి. ఏం కలర్లు తెలుసా? వైట్, బ్లూ. అంతేకాదు, ఆ రెండింటి మీద ఒక సింబల్ ఉంటుంది. ఎప్పుడైనా చూసారు మీరు యుఎన్ఓ సింబల్? చదువుకున్న తెలుసా? ఏంటంటే సింబల్? ఆలివ్ లీవ్స్ అంటే ఒలివ కొమ్మలు ఉంటాయి. గట్టిగా చెప్పండి. ఎందుకు ఒలివ కొమ్మలు పెట్టారు తెలుసా? దేనికి సూచన? సమాధానానికి, శాంతికి సూచన. ఈరోజు మనం శాంతిని, సమాధానాన్ని అనేకులకు మనం ఇచ్చేవారిగా ఉండాలి. నేను అయితే దేవుని మందిరంలో పచ్చని ఒలివ చెట్టు వలె ఉన్నాను. మనం ఉన్న స్థలాల్లో సమాధానం వస్తుందా అమ్మా? మనం ఉన్న స్థలాల్లో సమాధానం వస్తుందా? అంతవరకు అందరూ బాగుంటారు. ఆ మనిషి వచ్చిందంటే అక్కడ అగ్గి, అదే అగ్గిపూల అప్పరం అని ఉండేవాడు మనం మా ఊర్లో. అగ్గిపూల అప్పరం ఆడే అందరూ బాగుంటే అక్కడికి వెళ్ళి అగ్గిపూల ఎట్టాడు అందరికి. అగ్గిపూల అప్పరం గడు. దేవుని స్తోత్రం చెప్పండి. మనం సమాధానాన్ని కలగజేయాలి. హల్లెలూయా. ఇది రెండవ క్యారెక్టర్. మూడవది ప్రియుల ఒలీవ చెట్టు యొక్క మూడవ అద్భుతమైన క్యారెక్టర్ ఏంటంటే, చూడండి ప్రియుల, దేవుని వాక్యాలు మీకు జ్ఞాపకం చేస్తారు. లేవికాండం చూడండి. ఇట్ గివ్స్ లేవికాండం 24:2 చూడండి. లేవికాండం 24 ఎంతో త్వరగా ముగిస్తాను. లేవికాండం 24:2 ఉందా? అందరూ తీశారా? లేవికాండం 24:1-2 చదువు. మరి యెహోవా మోషేకి ఇలాగ సెలవిచ్చాను, దీపము నిత్యము వెలుగుచుండునట్లు ప్రదీపమునకు దంచి తీసిన అచ్చమైన ఒలివ నూనెను తేవలని. మందిరంలో దీపస్తంభం అని ఒకటి ఉంటుంది. దీపస్తంభము దానికి ఎన్ని కొండలు ఉంటాయి? ఎన్ని దీపాలు ఉంటాయి? దీపస్తంభానికి ఎన్ని దీపాలు ఉంటాయి? 7 దీపస్తంభముల. మా పాట గుర్తురాలంటే మీకు. దేవుని స్తోత్రం. 7 దీపాలు కలిసి ఒకే ఒక స్తంభంలా ఉంటది. ఆ దీపాలు నిత్యం వెలగాలంట దేవుని మందిరం. నిత్యం దీపం మారిపోకూడదు. అయితే ఆ దీపస్తంభాలు వెలగాలంటే అందులో ఏమేమన్నాడు? మామూలు నూనె కాదు, దంచి తీసిన అచ్చము ఒలీవ నూనె. హల్లెలూయా. దంచబడిన అచ్చము ప్యూర్ ఆలివ్ ఆయిల్. నేను ఒకసారి మన ప్రార్థనలో, ఇప్పుడు ఈ మధ్యన లేవు కానీ ఈ కరోనా తర్వాత, దానికి ముందు ప్రేయర్ ఆయిల్స్ ఇచ్చేవాళ్ళు ఫ్రీగా అందరికి. నేను ప్రేయర్ ఆయిల్ కొబ్బరి కొనడానికి వెళ్తే వాళ్ళు అనేవారు, కొబ్బరి 2 రకాలు ఉన్నాయి పాస్టర్ గారు, 2 రకాలు. మొదటిదేమో 100 రూపాయలు, ఇంకోటేమో 240. ఇది ఇంత తేడా ఏంటంటే, ఇది మామూలుదండి, అది
ప్యూర్ కోకోనట్ ఆయిల్ అండి అనేవాడు. నేను అనేవాడిని దేవుని ప్రజలు నోట్లో వేసుకుంటారు, స్కిన్ మీద అప్లై చేసుకుంటారు, నాకు అదే ఇవ్వండి అదే తెచ్చేవాడు. అచ్చము దంచి తీసిన ఒలివ నూనె, ప్యూర్ ఆలివ్ ఆయిల్ దేవుడు తీసుకుని దీపస్తంభంలో దీపాలు వెలిగేటట్లుగా అందులో పోయమన్నాడు. దేవునికి స్తోత్రం. మూడవది, ఈ ఒలివ చెట్టు వల్ల ఏం ప్రయోజనం అంటే ఇది వెలుగుతూ అనేకులకి వెలుగునిస్తూ ఉంది. ఈరోజు దేవుని బిడ్డలమైన మనం ఆ ఆలివ్ ఆయిల్ ఎవరో కాదు, మనమే. దేవునికి స్తోత్రం. ఈ ఆలివ్ ఆయిల్ ఎప్పుడు వస్తుంది తెలుసా? దంచితే వస్తుంది, మనల్ని దంచితే. స్తోత్రం. నల్ల కొట్టబడితే వస్తుంది ఆలివ్ ఆయిల్. అప్పుడు మనం అనేకులకు వెలుగుగా ఉండగలం, అనేకులకు దీవెనకరంగా ఉండగలం. ఈరోజు ఒక ప్రశ్న, శ్రమలు, ఇబ్బందులు, కొలిమి, ముళ్ళు. పౌలు గారు అంటారు, నాకొక ముళ్ళు కలదు, ఆ ముళ్ళు తీసేయమని ముమ్మారు వేడుకున్నాను, కానీ దేవుడు ఏమన్నాడు? నా కృప. పౌలు ఒకటి అడుగుతుంటే దేవుడు ఇంకొకటి చెప్తాడు జవాబు. దేవునికి స్తోత్రం చెప్పడు గట్టిగా. ప్రభా ఈ ముళ్ళు తీసే. ప్రభు అన్నాడు, ముళ్ళు సంగతి ఎత్తకరా బాబు, నా కృప నీకు చాలన్నాడు. దేవునికి స్తోత్రం. ఆ ముళ్ళు కొన్నిసార్లు, ఆ ముళ్ళు లేకపోతే దంచటం, లేకపోతే నలగటం, కొన్నిసార్లు అది మనకెంతో తీవ్రకరంగా ఉంటది. ఆమె యోగంటాడు, నేను శోధించబడిన తర్వాత ఎలా మారాను? సువర్ణంగా మారాను. అలాగని నిత్యం ఈ శోభం అనకూడదు. కొన్నిసార్లు మనల్ని ఆశీర్వదకరంగా మార్చడానికి దేవుడు ఆయన నలగొట్టడానికి యెహోవాకు ఇష్టమాయ. మీకు జ్ఞాపకం ఉందా? యేసు ప్రభువు 5 రొట్టెలు 2 చేపలు అందరికి పంచేటప్పుడు ఆయన ఒక రొట్టెని పట్టుకొని ఏం చేశాడంటే విరిచి మీరు రొట్టించాడు అన్నాడు. అంతే. వెర్రవబడితే నువ్వు అనేకులకు ఆహారం అవుతావు, దంచబడితే, నల్ల కొట్టబడితే నువ్వు అనేకులకు దీవెనకరంగా ఉంటావు. నీ పట్ల, నా పట్ల దేవుని ఉద్దేశం నెరవేరుతుంది, దేవుని సంకల్పం నెరవేరుతుంది. మన పట్ల దేవుని ఉద్దేశం ఏంటంటే మనం అనేకులకి వెలుగివ్వాలని, అనేకుల్ని చీకట్లో ఉన్న వారిని వెలుగులోనికి నడిపించాలని. న్యాయాధిపతుల గ్రంథంలో నేను చెప్పిన మాటలు మీకు అర్థమవుతున్నాయా? అర్థమైపోతున్నాయా? దేవుని స్తోత్రం. న్యాయాధిపతులు 9వ అధ్యాయంలో 8-9 వచ్చిన మీరు ప్రత్యేకలేదు. అక్కడ చెట్లన్నీ కలిసి ఒలివ చెట్టు దగ్గరికి వచ్చాయంట. ఒకరోజు వచ్చి ఒలివ చెట్టుతో అన్నాయంట, అయ్యా ఒలివ చెట్టు గారు, మీరు మా మీద రాజుగా ఉండండి. అలా అడిగితే ఎవడా నీ దగ్గరికి వచ్చి మాకు కార్పొరేటర్గా మీరు ఉండండి, మాకు ఎమ్మెల్యేగా మీరు ఉండండి అంటే ఏమంటాడు? ఏమంటారు? ఎప్పుడు ఏమంటది? ఏర్పాటు చేయండి, సెలబ్రేషన్స్, గెంటేస్తాం, కొన్ని కుర్తులు పడిపోతామండి ఎంతో. కానీ ఈ ఒలివ చెట్టు ఏమన్నా తెలుసండి? ఏంటి మీ మీద రాజుగా ఉండాలా? నా పని ఏంటో తెలుసా? మానవుడు దేవుణ్ణి దేనితో సన్మానిస్తాడో నా ఒలివ తైలం ఇవ్వడం మానేసి మీ మీద రాజుగా ఉండడానికి, ఇటు తిరగడానికి నేను వస్తాను అనుకున్నారా? పోరా అన్నదంతే. మీరు న్యాయాధిపతులు 9వ అధ్యాయం చదువుకొని ఇంటికి వెళ్ళి, ఇప్పుడు టైం లేక నా అన్ని చదివించట్లేదు. ఈ ఒలివ చెట్టుకి దేవుని సంకల్పం తెలుసు, దేవుని ఉద్దేశం తెలుసు, దేవుని దర్శనం తెలుసు. ఈరోజు దేవుడు నేను ఎందుకు పిలిచాడో, ఎందుకు రక్షించుకున్నాడో, ఎందుకు ఏర్పాటు చేసుకున్నాడో, ఆ సంకల్పాన్ని, ఆ ప్లాన్ అండ్ పర్పస్ నేను గుర్తెరుగుతున్నావా? నువ్వు ఇక్కడికి ఎందుకు వచ్చావు తెలుసా? ఎవరో తీసుకొస్తే రాలేదు ఇక్కడికి, దేవుడు నిన్ను ఇక్కడికి తీసుకొచ్చాడు. స్తోత్రం చెప్పండి గట్టిగా. ఈ బెతెస్దా మినిస్ట్రీస్ లోకి స్మైల్స్ ఎన్క్లేవ్ దేవుడు నిన్ను తీసుకొచ్చాడు. యు ఆర్ నాట్ హియర్ యాక్సిడెంటల్లీ. పొరపాటు ఇక్కడికి రాలేదు నువ్వు, దేవుడు తీసుకొచ్చాడు నిన్ను. నమ్మిన అందరూ హల్లెలూయా చెప్పండి గట్టిగా. ఎందుకు తీసుకొచ్చాడు? దేర్ ఇస్ ఎ పర్పస్. నీ పట్ల ప్లాన్ ఉంది. కొంతమంది విచారకరం ఏంటంటే దేవుని చిత్తం నెరవేర్చబడకుండానే వెళ్ళిపోతారు పరలోకానికి, దేవుని చిత్తం చేయకుండా వెళ్ళిపోతారు. దేవుడు ఎందుకు పంపించాడో వాళ్ళకి తెలియదు, వారు గ్రహించరు. ఒక రకమైన ఇమ్మెచ్యూరిటీతో, పరిపక్వతతో జీవితాన్ని వెళ్ళకొచ్చి టైం అంతా గడిపేసి వెళ్ళిపోతారు. దేవుడు అడుగుతాడు, నేను పంపించిన చిత్తాన్ని నెరవేర్చవా? నేను ఇచ్చిన దర్శనాన్ని నువ్వు నెరవేర్చవా? నా సంకల్పాన్ని నువ్వు నెరవేర్చవా? అమ్మా
ఎప్పుడు తిండి గోలా, ఎప్పుడు బంగారం గోలా, ఎప్పుడు డబ్బు గోలా, ఎప్పుడు ఈ భూమి మీద ఫ్లాట్లు, ఈ గోల కాదు. ఆత్మ సంబంధమైన కార్యాన్ని చేయడానికి దేవుడు నిన్ను నన్ను ఏర్పాటు చేసుకున్నాడు. సమ్ ప్లాన్ ఇస్ దేర్. దీనికి మించి మరొక ప్లాన్ ఉంది. ఆ ప్రణాళికను గ్రహించి ఆ చిత్తాన్ని చేయాలి. ఈ ఒలివ చెట్టులాగా. హల్లెలూయా అంటుంది, నేను నా తైలం ఇవ్వకుండా మీ మీద రాజుగా ఉండడానికి అడ్డు తిరగడానికి నేను వస్తానా? నేను రాను, పొండి అన్నది అంతే. ఇది ఒలివ చెట్టు యొక్క క్యారెక్టర్. హల్లెలూయా, గట్టిగా హల్లెలూయా. నాలుగవది ఒలివ చెట్టు యొక్క క్యారెక్టర్ ఏంటో తెలుసా? ఆ ఒలివ చెట్టునట, అసలు ఒలివ చెట్టు అదట దానికి మరణమే లేదంట. ఎన్ని వేల సంవత్సరాలు అలా బ్రతికే ఉంటుందంట. మీరెలా చెప్పగలరు? అంటే నేను ఇజ్రాయెల్ దేశం వెళ్ళాను కాబట్టి యేసు ప్రభువారు ఏ ఒలివ తోటలో ప్రార్థన చేశారో ఆ ఒలివ తోట ఇంకా ఉంది. నేను అడిగానండి, ఏంటి అన్ని వేల సంవత్సరాల్లో ఏ చెట్టు బతకదు కదండి? లేదు, మీరు పొరపడుతున్నారు పాస్టర్ గారు, ఒలివ చెట్టుకి మరణం లేదంటండి. గట్టిగా హల్లెలూయా. మరి పొరపాటు అవడానికి తెక్కువ అవడం వచ్చి దాన్ని నరికాడు అనుకోండి, మొదలకు నరికేసాడు అనుకోండి, మన చెట్లకు మొదలకు నరికితే ఏమవుతాయి? మొద్దు ఉంటుంది, కింద మొద్దు ఉంటుంది కదా, ఆ మొద్దు కింద మనకు వస్తుందా? ఎందుకు మనకు వస్తుంది? మాట్లాడమా భోజనాలు పొయ్యిలోకి. కానీ ఈ ఒలివ చెట్టు నరికేస్తారంట, ఆ మొద్దులో నుండి చిగురు వస్తుందంట. మళ్ళా యెషయా గ్రంథం 11వ అధ్యాయం, యెషయా గ్రంథం 11వ అధ్యాయం 1వ వచనం. మళ్ళా చదువు. ఓకే, అంతా తీసేనా? యెషయి మొద్దు నుండి చిగురు పుట్టును, వేరులో నుండి అంకురం వచ్చి వ్యాపిస్తుందట. స్తోత్రం చెప్పండి గట్టిగా. ఇది ఒరిజినల్గా యేసు ప్రభువుని గురించి ప్రవచనం. ఇది యెషయా ప్రవక్త ఆ ఆలివ్ ట్రీని చూస్తూ రాస్తున్నాడు. ప్రభు మాట్లాడుతున్నాడు యెషయాతో. మొద్దు నుండి చిగురు పడుతుందంట. నరికి వేయబడిన, త్రోసివేయబడిన, నల్లగొట్టబడిన, సిగ్గుపరచబడిన మరలా దేవుడు ఆ వ్యక్తిని పైకి లేపుతాడు. హల్లెలూయా. చిగురు, ఈ చిగురు ఎవరో కాదు, మన ప్రభు అయిన యేసయ్య. ప్రకటన గ్రంథం 22వ అధ్యాయము, 16వ వచనం చూడండి. ప్రకటన 22:16. 22:16 చదువునా. చదువునా. ప్రభు అంటున్నాడు, నేను దావీదు వేరు చిగురు సంతానమును వేకువ చొక్కనై ఉన్నాను. హల్లెలూయా. యేసు ప్రభు అంటారు, నేను దావీదు వేరు చిగురు సంతానము. దావీదు యొక్క వేరు యేసు ప్రభు వారు. ఇక్కడ యెషయి మొద్దులో నుండి చిగురు పడుతుంది అంటే యేసు ప్రభు వారి గురించి రాయబడింది. అది ఒలివ చెట్టు యొక్క స్పెషాలిటీ ఏంటో తెలుసా? ఎండిపోయిన తర్వాత, నరికి వేయబడిన తర్వాత, పడగొట్టబడిన తర్వాత కూడా మళ్ళా తిరిగి లెగిస్తారు. హల్లెలూయా. కొంతమందికి చిన్న శోధన వస్తే తొట్టిల్లిపోతారు. మీరు తర్వాత చదువుకునే లోకసువార్త 6వ అధ్యాయంలో ఇప్పుడు తీయద్దు, బండ మీద కట్టబడిన ఇల్లు ఎలా ఉంటుందంటే, వరద వచ్చి ప్రవాహం వడిగా కొట్టినా ఆ ఇల్లు పడలేదు. ఎందుకంటే దేని మీద కట్టబడింది? క్రీస్తు అనే బండ మీద కట్టబడిన ఆత్మీయ జీవితాలు ఎన్ని శ్రమలు వచ్చినా, శత్రువు కొట్టినా. చూడండి ఒక మాట చివరిగా, మీకా గ్రంథం 7వ అధ్యాయం 8వ వచనంలో భక్తుడు అంటున్నాడు, శత్రువా నువ్వు నా మీద అతిశయపడొద్దు. చదువునా. మీకా గ్రంథం 7:8. నా శత్రువా నా మీద నువ్వు అతిశయపడొద్దు. నేను క్రింద పడిపోయినా తిరిగి లేస్తాను. చదువునా. యెహోవా నాకు వెలుగుగా ఉంటాడు. శత్రువా నా మీద అతిశయపడొద్దు, నేను కింద పడినా లేస్తాను. దేవుని వాక్యంలో రాయబడింది, నీతిమంతుడు 7 సార్లు పడినా లేస్తాడు. ఈ ఒలివ చెట్టు స్పెషాలిటీ ఏంటంటే, నరికి వేయబడిన, మొద్దుగా ఉన్న, ఎండిపోయిన, ఎండ కొట్టేసిన, చిద్రవద చేసేసిన దానిలోంచి మళ్ళా చిగురు పడుతుంది. నీతిమంతులు ఎలా ఉంటారంటే పచ్చగా ఉంటారు. ముసలి తల ముందు వారు సారము కలిగి పచ్చగా ఉంటారు. దేవునికి స్తోత్రం.
బాధలు, వ్యాధులు, ఇబ్బందులు, పరిస్థితులు ఆ విశ్వాసిని క్రీస్తులో నుండి వేరు చేయలేవు. ఆమె అందుకే రూతమ్మ ఏమన్నదో తెలుసా అత్తగారితోని? మరణము తప్ప నిన్ను నన్ను ఏది ఏమి స్టేట్మెంట్ అండి. ఒక అన్య స్త్రీగా ఉండి, మోయాబీరాలుగా ఉండి నయముతో అంటుంది, నీ దేవుడే నా దేవుడు, నీ జనమే, మరణం తప్ప నిన్ను నన్ను ఏది వేరు చేయలేదు, విడగొట్టలేదు. ప్రేరా ఈరోజు అలాంటి స్థితికి మనం రావాలి, అంత తీర్మానంలోకి మనం రావాలి. ఒలివ చెట్టు అంత తీర్మానంలోకి వస్తుంది. ఈరోజు అందరూ వారి వారి గృహాలకు వెళ్ళిపోయినట్టుగా యేసు ప్రభు ఒలివ కొండకు వెళ్ళాడు. ఒలివ తోట, ఆ కొండ నిండా ఒలివ చెట్లు ఉంటాయి. ఆ ఒలివ తోటలో ప్రభు ప్రార్థన చేసేవాడు. ఈరోజు మనం ఆ ఒలివ చెట్ల వలె ఉండాలని దేవుడు కోరుతున్నాడు. ఆ క్యారెక్టర్స్ మనం కలిగి ఉండాలని దేవుడు కోరుతున్నాడు. చివరిగా అచ్చము దంచి తీసిన ఒలివ తైలం వలె మనం ఉండాలని దేవుడు కోరుతున్నాడు. ప్రభు కొరకు సాక్షిగా ఉండాలని ప్రభు ఈ రాత్రి కోరుతున్నాడు. సాక్షిగా ఉండాలని దేవుడు కోరుతున్నాడు. వెలుగుగా ఉండాలని దేవుడు కోరుతున్నాడు. అన్ని జనులకు వెలుగుగా నిన్ను నన్ను సిద్ధపరిచాడు. ఆమె నీ సాక్ష్యము వెలుగుగా, నీ ప్రార్థన జీవితం ఒక వెలుగుగా, నీ బ్రతుకే ఒక వెలుగుగా అనేకులకు దీవెనకరంగా ఉండాలని దేవుడు కోరుతున్నాడు. నేనైతే దేవుని మందిరంలో పచ్చని మీ పక్కలో తిరిగి మీరు దేవుని మందిరంలో ఒలివ చెట్ల వలె ఉండాలని చెప్పండి. హల్లెలూయా. మనందరినీ ఒలివ చెట్ల వలె దేవుడు సిద్ధపరిచి అభిషేకించి దీవించును గాక. ఆమేన్. ఓకే, ప్రార్థన చేసుకుందాం. అందరూ లేచి నిలబడండి త్వరగా. అందరూ చాలాసేపటి నుంచి కూర్చున్నారు. అందరూ లేచి నిలబడండి. కొన్ని నిమిషాలు త్వరగా ప్రార్థనలోకి రండి. ఒకసారి చూడు, నీ కోసం నా కొరకు అతనిని నలగొట్టుటకు యెహోవాకు ఇష్టమాయను. దంచి తీసిన అచ్చము వెలువ నూనె తేవలను. అందరూ ప్రార్థనలో రండి. ఎవరు అటు ఇటు వెళ్ళొద్దు, కదలొద్దు. దేవుని సందులో ఎవ్వరు కదలొద్దు. ఎవరు డోంట్ మూవ్. ఆరాధన అయిపోయి, ఆశీర్వాదం అయిపోయే వరకు ఒక్క అడుగు కూడా పక్కకు వేయొద్దు మీరెవరు. అది క్రమం కాదు. కొన్నిసార్లు ప్రార్థన అవ్వకుండా వెళ్ళిపోతున్నారు కొంతమంది ఆశీర్వాదం లేకుండా వెళ్ళిపోతున్నారు. నువ్వు చెడిపోతున్నావు, ఇతరులు కూడా చెడుపుతున్నావు. డోంట్ డూ దాట్. కొంచెం ఒక 5-10 నిమిషాలు లేట్ అయినా ఉండాలి. ప్రభుత్వం నిలబడి ఉండాలి, నిలిచి ఉండాలి. అందరూ చిన్న ప్రార్థన చేసుకుందాం ఈ రాత్రి. అనేకులకు నెమ్మదిని కలుగజేసే వ్యక్తిగా నువ్వు ఉన్నావా? ఆదరణ కలుగజేసే వ్యక్తిగా మనం ఉన్నామా? చిన్న ప్రార్థన చేయండి నోరు తెరిచి. నీ పట్ల దేవుని సంకల్పం నువ్వు గుర్తించవా? నువ్వు ఏం చెయ్యాలని దేవుడు ఏర్పాటు చేసుకున్నాడు, అది చేస్తున్నావా? దేవుని చిత్తాన్ని మర్చిపోయావా? దేవుని సంకల్పాన్ని మర్చిపోయావా? నీ పట్ల చాలాసార్లు ప్రభు నీతో మాట్లాడే ఉంటాడు. వాక్యం ద్వారా, లేకపోతే దర్శనం ద్వారా, కళ ద్వారా, అలాంటి దైవజనం ద్వారా చాలాసార్లు ప్రభుని జ్ఞాపకం చేస్తున్నాడు. నీ చిత్తాన్ని, నీ పట్ల దేవుని చిత్తాన్ని జ్ఞాపకం చేస్తున్నాడు. అయినప్పటికీ కూడా ఇంకా హృదయాన్ని కఠినం చేసుకుని ఇంకా శరీర సంబంధమైన వ్యక్తిగా నువ్వు నిలిచి ఉన్నావేమో. ఈ రాత్రి మరొక తరుణాన్ని ప్రభు నీకు ఇస్తున్నాడు. నీ చిత్తాన్ని, దేవుని చిత్తాన్ని గ్రహిస్తావా? సమాధాన కారకురాలుగా ఉంటావా? దేవుని మందిరంలో పచ్చని ఒలివ చెట్టు వలె నువ్వు ఉంటావా? మందిరానికి కన్నీరు గార్చి ప్రార్థన చేయండి. ప్రభా, మందిరాన్ని నేను ప్రేమిస్తాను ప్రభా. నీ మందిరాన్ని నిర్లక్ష్యం చేశాను ప్రభా. నీ సన్నిధిని నిర్లక్ష్యం చేశాను ప్రభా. ఆదివారం పరిశుద్ధ దినమని ఎంచలేకపోయాను ప్రభా. పరిశుద్ధ దినంగా ఘనంగా ఆచరించలేకపోయాను ప్రభా. చాలా సార్లు ఇంటికాడ ఉండిపోయాను ప్రభు. ఆదివారం నాయన ఇష్టం వచ్చినట్టు ప్రవర్తించి అది నాదనుకున్నాను. ఆదివారం నాది కాదు, మీది ప్రభువా. చిన్న ప్రార్థన చేస్తారా?
విషయాలు నన్ను వ్యాపారం చేయకుండా లోకవార్తలు మాట్లాడుకోకుండా ఉంటే నీవు నీ దేవుళ్ళు ఆనందిస్తావంట. దేశం యొక్క ఉన్నత స్థితిలో దేవుడిని నిలబెడతాడంట. నువ్వు దేవుళ్ళు ఆనందిస్తావని వాక్యంలో రాయబడింది. ప్రభున్నాడు, అచ్చము దంచి తీసిన ఒలివ నూనె తీసుకుంటా మందిరంలోకి, దీపము నిత్యము వెలగాలి. నువ్వు వెలగాలి, వెలగాలి, వెలగాలి. ఆ ఒలివ ఆయిల్ నీవే. ఆయన నన్ను దంచు నల్లగొట్టు ప్రభు, పర్వాలేదు, నేను వెలిగించేవాడుగా ఉండాలి, వెలిగించే బిడ్డగా ఉండాలి. అనేకులకి ప్రార్థన చేస్తావు. నీ లోపాలు సరి చేసుకో, నీ పాప నొప్పుగా ప్రభు దగ్గర. ప్రభు బలను సమీపించే ముందు, ప్రభు శరీరాన్ని, ప్రభు రక్తాన్ని సమీపించే ముందు అందరు నోరు తెరవాలి. సిద్ధపడకపోతే, దీనిలో పాలు పొందే ఆ అధికారం నీకు ఎవడు దేవుడు. సిద్ధపాటు లేకపోతే, నీ హృదయాన్ని సరి చేసుకోకపోతే, వాక్యానుసారంగా జీవించలేకపోతే, ధర్మశాస్త్ర దేవుని వాక్యాన్ని నెరవేర్చకపోతే దీనిలో చేయి ఎట్టకూడదు. నువ్వు వాక్యాన్ని నెరవేర్చే తీర్మానం తీసుకొని ఇందులో చేయబెట్టు. ప్రభా, అయోగ్యముగా నేను ఉన్నానయ్యా, క్షమించయ్యా. నా అయోగ్యతను క్షమించు తండ్రి, నా పాపాన్ని క్షమించు తండ్రి. నా చూపులు, నా తలంపులు, నా మాటలు, నా క్రియలు, నా ప్రవర్తన ప్రభా క్షమించు తండ్రి. చూడకూడదు చూశాను ప్రభా, మాట్లాడకూడదు మాట్లాడాను ప్రభు, వెళ్ళకూడదు స్థలానికి వెళ్ళాను ప్రభు. అందరూ చేతులు రెండు పైకెత్తి, చేతులు రెండు పైకెత్తి. సిలువలో ఆ సిలువలో ఆ కల్వరిలో. మీరు ఎవరు పాడద్దు, మీరు ప్రార్థన చేసుకోండి, మీరు దేవునితో సమాధాన పడండి, మీరు హృదయాన్ని ప్రభువుకు సమర్పించుకోండి. మీరు అలా సమర్పించుకుంటుండగా ఆయన శరీరం రక్తం మీదకి వస్తుంది. అందరూ మీ హృదయాన్ని ప్రభువుకు సమర్పించుకోండి. వేలాడిన యేసయ్యా